ఫ్రెండ్స్, వెల్కమ్ టు ప్రెగ్నా ఆర్ట్స్. అందరూ ఎలా ఉన్నారండి? నేనది చాలా బాగున్నాను. ఈరోజు వచ్చేసి టాటా ఏసీ ఒకటి స్టిక్కరింగ్ వేసామండి. చూడండి వర్క్ ఎలా ఉందో. ఇది మధ్యాహ్నం వేసాము. ఇది బండి వచ్చేసి ఇది వేయకుండా రండి. బండి వచ్చేది మీకు ఎవరికైనా ఇంట్రెస్ట్ ఉండి ఇలాగే స్టిక్కరింగ్ చేయించుకుంటే నా నెంబర్కి కాల్ కానీ మెసేజ్ కానీ చేయండి. నా నెంబర్ వచ్చేసి 8501997988 అండి. మళ్ళీ చెప్తున్నానండి, 8501997988 అండి. మీకు ఎవరికైనా ఇంట్రెస్ట్ ఉంటే మాత్రం నాకు కాల్ కానీ మెసేజ్ కానీ చేయొచ్చు. ఇలాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.